계속 가. 위험한데. 한 몇 초 뒤에 온다고. 아니야, 책에서 저 봤는데. 멀리서 수원에서 치는 거야, 이 정도면. 궁금해서. 아니 소리. 내가 깜짝 놀라서 도망치나? 소리가 몇 초 뒤에 온다고 하지 않았어? 우린 멀어서 1분 정도 걸리나? 지금 소리가 들리는 수원에서는 전기가 친 다음에 16초 뒤에 뻥 하겠지? 무서워. 무서워, 들어가 있어. 아빠. 엄마랑 누워 있어. 재밌다. 오, 뜯었다, 그지? 한 참. 번만 더 보고 있자. 소리 온다, 그지? 비 온다, 그러던지. 일로 온다. 일로 오고 있나 봐.